އައްސަލާމް ޢަލައިކުމް. މިހާރު މިއުޅެނީ އެއްކަލަ ގޭގަ ބަހައްޓާފަ ހުންނަ ވައިފައި ރައުޓަރުން ކޮޓަރިއަށް ނުލިބި ދެން ބާކީ ހުންނަ ހުރިހާ ގެޔަކަށް އެބަ ލިބޭ ދޯ ރޭންޖު. ދެން އެހެންވީމަ އެކަން ހައްލަކަށް ގެންނަން އިނގޭ. މިހާރު އަސްލު ޕޮއިންޓަކީ ކޮޓަރިއާ ހިސާބަށް ރަނގަޅަށް ރޭންޖު ދާނެ ގޮތް އަސްލު މިއުޅެނީ ބަލަން އިނގޭ. މިހާރު މިކަމަށް މި ބޭނުންކުރަނީ ފުރަތަމަ ކަމަކަށް އަސްލު ރައުޓަރު. މިހާރު މީނީ ދޯ. މީ އަސްލު އުރީދޫން ދީފަ އިންނަ ރައުޓަރު އިނގޭ. މީތި މިސާލަކަށް ސިޓިންރޫމުގަ ބައިންދާފަ ހުންނައިރު ތަންކޮޅެއް ދުރުގަ ހުންނަ ކޮޓަރިތަކަށް މި ނުލިބެނީ. އެހެންވީމަ މިކަހަލަ ޑިވައިސްއެއް މި ޖެހެނީ ހަރުކޮށްލަން އިނގޭ. ދައްކާލަން. މިހާރު މި ފެންނަ ކަހަލަ ޑިވައިސްއެއް. އެހެން ދޯ؟ އޭގެ ޑިވައިސްއެއް ހަރުކޮށްގެން މިކަން މި ކުރިއަށް ގެންދަނީ އިނގޭ. އެހެންވީމަ ފުރަތަމަ ހިނގާ އޭގެ ޑިވައިސްއެއް ގަންނަން. މިހާރު އެކޮޅުން އެ ފެންނަނީ އަމީނީ މަގު. މީ ހަނދުވަރީ ހިނގުން ހަމަ ވަދެގެން ދަނީ. މި ހަނދުވަރީ ހިނގުމުން ވަދެގެން ދާއިރު މީ އިނގޭ މިސްޓަ މޮބައިލްއަކީ. ތަނަށް ވަދެލާނަން. Short distance, I think 20. How much is this? މިހާރު މަތި ޑިވައިސް ލިބިފަ. މި ޑިވައިސް އަހަރުމެންނަށް ބޭނުން ކޮށްގެން އެކްސްޓެންޑް ކުރެވޭ. ތަފާތު ޑިވައިސަސް އެބަ ހުރޭ ހަމަ އެއްކަމެއް ކުރެވޭ. އެކަމް މި ވީޑިއޯ ބަލައިގެން މި ވީޑިއޯގަ ކުރާ ގޮތަށް ސެޓަޕް ކުރެވޭނީ ސީދާ މި ޑިވައިސް ގަނެގެން އިނގޭ. އެހެންވީމަ މިތަނަށް އައިއްސަ ގަނެފިއްޔާމު ސީދާ މި ޑިވައިސް ހަމަ ގައިމުވެސް ލިބޭނެ. އޯޑަރު ވެސް ކޮށްލެވޭނެ. އެމީހުންގެ ނަންބަރަށް ގުޅާލީމަ ހަމަ އޯޑަރު ކޮށްލެވޭނެ. ނަންބަރު ދައްކާލާނަން އިނގޭ. ޔެސް، އޭނި ނަންބަރު އިނގޭ. މީ. މިހާރު މި ޖެހޭ މައްސަލައަކީ މި ރައުޓަރުން އެތެރޭގަ ހުންނަ ބައެއް ކޮޓަރިތަކަށް މި ރޭންޖު ނުލިބިގެން ވަނީ. މީތި ބޭނުންކޮށްގެން އަޅުގަނޑު މި ސެޓަޕް ހަދާނީ. އޭގެ އިތުރަށް ބޭނުން މި ކުރަނީ އެންޑްރޮއިޑް ފޯނެއް ވެސް އިނގޭ. އެއީ މީގެ ސޮފްޓްވެއާ ސެޓިންއެއް އިންނާނެ ހަދަންޖެހޭ. ހިނގާ ހަމަ ކުރިއަށް ގެންދަމާ ދޯ. މީތި މި ޖަހަން ޖެހެނީ ކޮޓަރިއާ ތަންކޮޅެއް ކައިރި ސޮކެޓަކަށް. ސެޓަޕް ކުރާނެ ގޮތުގެ މެނުއަލްސް ވެސް މިއާއެއްކޮށް ލިބިފަ އެބަހުރި. މިހާރު ފުރަތަމަ މި ދިއްލެނީނު އޮރެންޖު ކުލައިން. މީތި ބްލޫ ކުލައިން ދިއްލޭނީ މިކަންތައްތައް ނިމުނީމަ. އެންމެ ފުރަތަމަ މި ކިއުއާރް ކޯޑު ސްކޭން ކޮށްގެން މި ޖެހެނީ މި ފޯނަށް އެޕެއް އަޅަން. ހިނގާ ސްކޭން ކޮށްލަމާ. ޒިއޯމީ ހޯމް އިންސްޓޯލް ކޮށްލަމާ. މި ހިސާބު މި އެޕް އޯޕަން ކޮށްލާނަން. I agree. Agree. އެހެންވީމަ އަޅުގަނޑު މިތަނުން ސައިން އިން ވެލާނަން ގޫގުލް އެކައުންޓް ބޭނުންކޮށްގެން. މިތާ އަޅުގަނޑު މި ޖެހެނީ ޕާސްވޯޑު ޖަހާފަ ހަމަ އެ ޕާސްވޯޑު ދެން ކޮންފާމް ކޮށްލަން މިތާ ޖަހާލަން މި ޖެހެނީ. ކޮންޓިނިއު. އޯކޭ، ސޭވް ޕާސްވޯޑް. މިހާރު ސައިން އިން ވެވިފަ މިއޮތީ. ޓްރައި ނައު އަށް ދަމާ. އޯކޭ. އެޑް ޑިވައިސް މީނި މިތާ ފެންނަ އިނގޭ. އެޑް ޑިވައިސް. އެލޯ. ދެން މިހާރު މިއޮށް ދެއްކީ އެއްފަހަރުން އެއްކަލަ ޑިވައިސް ދޯ. މިހާރު މި ޑިވައިސް އަޅުގަނޑު މި ނަގަނީ އިނގޭ. ދެން އަޅުގަނޑު މި ޖެހެނީ އަސްލު މި ގޭގަ މިހާރު އިން ވައިފައި މިތަނުން ސިލެކްޓް ކުރަން. ސިލެކްޓް ކޮށްފަ ހަމަ އެ ވައިފައިގެ ޕާސްވޯޑް މިތާ ޖަހަން. މިހާރު މަތި ޕާސްވޯޑް ޖެހިފަ. ނެކްސްޓް. މިހާރު ކަނެކްޓް ވަނީ އިނގޭ. މިހާރު މީނީ މިކަންތައް ނިމިފަ. ބަލަ. އެނިން ދޯ ނޫކުލައިން ދިއްލިފަ. ދެން ކްރިއޭޓް ރޫމަށް ގޮސް ހިނގާ މިތާ މިސާލަކަށް ބެޑްރޫމް ޖަހާލަން. އޯކޭ. ނެކްސްޓް. ނެކްސްޓް. މިހާރު މި ވައިފައިތަކުގެ ތެރޭ މީނަނީ ޕްލަސްއެއް ފަހަތަށް އައިސް. އެއީ އެ އެކްސްޓެންޑާއިން އަޅުގަނޑު މިހާރު މި ސެޓު ކުރި ވައިފައި. މީގަ ހަމަ އަލުން ޕާސްވޯޑް ޖަހާލަން ޖެހެނީ، ހަމަ އެއް ޕާސްވޯޑެއް މީގެސް މި އިންނަނީ.